హలో ఫ్రెండ్స్, ముందుగా ఈ వీడియో చేయడానికి న్యూ హౌస్ కన్స్ట్రక్షన్లో ఉంటారు కదండి. ఎవరైనా న్యూ హౌస్ కట్టుకునే వాళ్ళకి యూజ్ అవుతుంది వాళ్ళకని ఈ వీడియో చేశాను. మేము ఉండే దగ్గరలో ఉన్న ఈ హౌస్ నాకు నచ్చి ఈ హౌస్ వీడియో తీసుకున్నాను నేను. ముందుగా ఇది వచ్చి ఈస్ట్ ఫేసింగ్ హౌస్ అండి. లివింగ్ ఏరియా చూడండి, ఫాల్ సీలింగ్ చాలా బాగా చేశారు నీట్గా. ఈ హౌస్ 2 బెడ్రూమ్స్ చూడండి. ఇది ఏంటంటే మన ఎంట్రన్స్ నుంచి రైట్కి ఒక కారిడార్ ఉంది. కారిడార్కి కూడా ఒకటి బయట వాష్రూమ్ కూడా ఉంది ఇక్కడ బయట. ఇప్పుడు మనం సెకండ్ బెడ్రూమ్లోకి వెళ్దాం, చిల్డ్రన్స్ బెడ్రూమ్కి. సీలింగ్ చూడండి, డిజైన్ చాలా బాగుంది. సీలింగ్ డిజైన్. ఇది సెకండ్ బెడ్రూమ్. షెల్ఫ్స్ అండ్ డోర్ పక్కనే విండో కూడా వచ్చింది. అండ్ వాష్రూమ్. వెస్టర్న్ వాష్రూమ్. ఇవి ఇక్కడ 2 సెల్ఫ్స్ బట్టలు ఏమన్నా వేసుకోవడానికి. అండ్ సెకండ్ బెడ్రూమ్ నుంచి బయటికి వస్తే ఇది వచ్చి టీవీ సెల్ఫ్. అక్కడ చూడండి, ఇక్కడ పూజ గది అండ్ కిచెన్. చూడండి, కిచెన్ నుంచి బయటికి వస్తే ఇది డైనింగ్ హాల్. మనం కిచెన్లోంచి ఫాస్ట్గా ఫుడ్ ఏదైనా తీసుకోవడానికి ఇక్కడ ఒక చూడండి స్పేస్ వదిలేశారు కదా, షెల్ఫ్ లాగా. ఫాస్ట్గా తీసుకోవచ్చు డైనింగ్ టేబుల్కి ఫుడ్ అవి. ఇది చూస్తే యూటిలిటీ ఏరియా, వాషింగ్ మిషన్ అవి పెట్టుకోవడానికి. చూడండి, ఇక్కడ వాషింగ్ మిషన్ అవి పెట్టుకోవడానికి. వాష్ ఏరియా కూడా ఇక్కడ. ఇది వచ్చి గ్యాస్ కనెక్షన్ అండి. ఆ పైప్ కిచెన్లో నుంచి ఇక్కడ గ్యాస్ సిలిండర్ పెట్టుకోవడానికి, బయట పెట్టుకోవడానికి. అండ్ ఇప్పుడు మాస్టర్ బెడ్రూమ్ చూపిస్తాను. ఫస్ట్ బెడ్రూమ్. ఈ బెడ్రూమ్ కూడా సీలింగ్ చేయించారు అండ్ షెల్ఫ్స్. ఫస్ట్ బెడ్రూమ్ వాష్రూమ్. వెస్టర్న్ వాష్రూమ్. చూడండి, ఈ వీడియో ఎవరికైనా యూజ్ అవుతుందని చేస్తాను. మీలో ఎవరికైనా నచ్చితే లైక్ చేయండి, మా వీడియో షేర్ చేయండి, అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేయడం అస్సలు మర్చిపోవద్దు. థ్యాంక్ యూ ఫర్ వాచింగ్. థ్యాంక్ యూ.